거북이입니다. 자, 요새 노래가 땡기네요. 오늘은 자 미스터 트롯의 이찬원 씨가 부른 진또배기 잘 못하는데 음치인 거 감안하고 들어줬어. 시작하자. 허야디야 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 얼쑤아 어촌 마을 어귀에 서서 마을의 평안함을 기원하는 진또배기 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 허리 세 마리 솥대에 앉아 불불 바람을 막아주는 진또배기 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 모진 비바람을 견디며 바다의 심수를 막아주고 말없이 마을을 지켜온 진또배기 진또배기 야리야 부와 풍년을 빌면서 1년 내내 기원하는 진또배기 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 허야디야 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 두루루루루루 두루루루루 배 띄워라 노를 져라 파도가 춤을 춘다 노래한다 진또배기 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 진또배기야 허야디야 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 얼쑤